ทักทายสวัสดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย ตอนนี้เฮากำลังนั่งรอท่ารถพี่น้อง นั่งรอท่ารถอยู่ รอท่ารถประมาณ 6 โมงครึ่งพี่น้อง รถจะเดินทางออกจากกรุงเทพฯพี่น้อง เข้าสู่ตรงนั้นแหละพี่น้องเอ้ย กลับเมือประเทศลาวเฮานี่ คนกำลังหลายเต็มอยู่พี่น้อง เพราะว่ารถเขาออกเป็นคิวหนึ่ง หลังจากที่เฮานั่งรอรถพี่น้อง เฮาก็ออกมาหาเข้าห้องน้ำพี่น้อง หลังจากกลับมาห้องน้ำก็กลับไปนั่งที่เดิมพี่น้อง เพราะว่าตอนนี้รถเขากำลังใกล้จะมาแล้วพี่น้อง นี่รถทีมงานสีม่วงๆนี่แหละพี่น้อง นี่ ตัดภาพมาบัดนี้เฮาขึ้นมารถเรียบร้อยพี่น้อง ตอนนี้ก็ 6 โมงกว่าๆแล้วพี่น้อง 18 นาฬิกากว่าๆพี่น้อง เขาเจ้ากำลังเดินทางพุ้นแล้วพี่น้องเอ้ย จุดหมายปลายทางสะหวันนะเขต จากคิวรถเมล์พี่น้อง หรือว่าคิวรถทัวร์เนาะ ประเทศไทยเพิ่นเอิ้นพี่น้อง ตอนนี้ก็ยังอยู่หมอชิตอยู่พี่น้อง เตรียมเร่งมืององแล้วพี่น้อง ว่าเฮาจะ นี่ตอนขี่รถไปก็ฟ้ามืดครึ้มมืดฝนฝนอยู่พี่น้อง นี่ฮอดกล้องมาเบิ่งทางในรถพี่น้อง คนก็บ่หลายปานใดพี่น้อง ตอนนี้ก็ออกมาฮอดถนนทางใหญ่แล้วพี่น้อง ถ่ายวิวเส้นทางที่หมู่บ้านเพิ่นพี่น้อง นี่เฮาก็ถ่ายไป ตอนนี้มันค่อยค่ำลงแลงแล้วพี่น้อง ก็กล้องมันก็บ่แจ้งปานใดเนาะ เป็นดอกไฟเรียงทางเขาเจ้าก็เริ่มไต่แล้วพี่น้อง นี่ถ่ายเก็บบรรยากาศพี่น้อง มาตอนนี้ก็ตัดภาพมาบัดนี้เฮาก็ถ่ายเป็นจุดพี่น้อง ตอนนี้ก็ใกล้ฮอดโคราชแล้วพี่น้อง ฮอดโคราชโดยตรงแล้วพี่น้องครับ จอดรถจอดรอไฟแดงพี่น้อง นี่ก็เลยถ่ายพี่น้องเบิ่ง ถ่ายเป็นช็อตพี่น้อง ว่าสิถ่ายตลอด แต่ว่าตอนมานอนหลับพี่น้อง ก็เลยบ่ฮู้กำหยัง ก็เลยถ่ายเป็นช็อตเป็นช็อต นี่ตัดภาพมาบัดนี้ก็ภาพแจ้งแล้วพี่น้อง แจ้งตอนเช้ามื้อใหม่แล้วพี่น้อง ตอนนี้ก็ฮอดมุกดาหารแล้วพี่น้อง กำลังลิ้วแล่นเข้า กำลังสิฮอดคิวพี่น้อง หรือว่าสิฮอดคิวแล้วเนาะ คิวรถเมล์เพิ่นนี่พี่น้อง ตอนนี้แจ้งพอสมควรแล้วพี่น้องเอ้ย ตอนนี้ก็เบิ่งก็ประมาณ 5 โมงต่อ 6 โมงเช้าแล้วพี่น้อง ยังเริ่มแจ้งแล้วพี่น้อง สะพื้นสะพาแจ้งแล้ว นี่คลิปเฮาตอนที่ว่าเฮาเดินจาก กทม. จากกรุงเทพฯพี่น้อง สู่กลับบ้านลำเนาพี่น้อง กลับมาสวัสดิ์ถิ่นบ้านเฮาเนาะ ก็เลยถ่ายให้พี่ให้น้องเบิ่งเป็นทีละช็อตเล็กๆน้อยๆพี่น้อง